재채기 할 때 왜 눈을 감는지 궁금하신가요? 이 행동은 단순한 습관이 아니라 과학적으로도 흥미로운 이유가 있습니다. 첫 번째 이유는 압력입니다. 재채기를 할 때 공기가 시속 160km로 분출되며 이로 인해 머리 주변의 압력이 급격히 상승합니다. 두 번째 이유는 신경 반사입니다. 재채기 할 때 눈을 감는 것은 의도적이지 않고 뇌의 신경이 자동으로 반응하는 것입니다. 눈을 감는 주된 목적은 눈을 보호하기 위해서입니다. 재채기 시 분출되는 세균과 이물질이 눈으로 들어가는 것을 막아줍니다. 재채기와 눈 감기는 신체의 완벽한 자기보호 메커니즘입니다. 여러분은 재채기 할 때 눈을 감지 않고 해본 적이 있나요? 댓글로 알려주세요.